우와. 기능력의 변지, 먼지가 되어든 호흡기관 그리고는 연극들로 만든 한 번은 만나야 할 뮤지컬 크라이언, 이준상, 이태모, 엄기준, 최재훈, 오종혁, 온지환, 남우현, 김지석에서 보이는 도엘메이드 무대 블루스베어 인터파크 지금 공연 중. 자, 오늘 끝곡은 마시멜로와 마스킬이 같이 함께 불렀네요. 혼자 부르기 어려운 노래인가 봐요. 해피어란 노래를 들으면서 우리 같이 부른 이유가 있겠지 뭐. 예, 처음 들어본 토네이도야? 뭐야? 무슨 CS도 비상인데 지금. 아, 저 인질 6호기 꼭대기 올라가 있는데. 뭐야, 이거 왜 이래?